네, 여러분 안녕하세요. 정령텔레비 서정령입니다. 제가 오늘은 짧게 영상을 남기려고 하는데요. 뭐냐면요, 여러분들은 좀 코로나 때문에 답답하시죠? 그래서 제가 바닷가에 나와서 여러분들 좀 시원하게 마음 좀 뚫어드리려고, 이거 보시고 마음이라도 조금 시원해지시라고 바닷가 영상 짧게 준비했습니다. 보시고 여러분들 시원한 마음 갖고 매일매일 살아가시고 코로나 이겨냈으면 좋겠습니다. 여러분들 이왕 힐링하시는 김에 제가 오늘 여기 나온 김에 이 강릉의 자랑 중에 하나인 이 솔밭에 나왔습니다. 강릉의 큰 슬로건 중에 하나가 소량 강릉이에요. 소량 강릉. 바다와 이 솔밭이 어우러지는 이 솔밭이 너무 좋은데 여기까지 좀 같이 걸으시면서 힐링하시길 바랍니다.